2023 bisini Bidhan Sabha chongmario bodolni samung bwtangrokni kokrokno tei koklam salainani bagwi panda songchajakha phasalo Rabindra Shatabarshiki Bhabono. Aro kendroni bwkhaktwi chongmarini probari swnamjak Mohendra Singh tei North East ni coordinator ni manjakmungni bisingtwino panda songchajakha. Bisi kwtal phaima bai baksano Bidhan Sabha chongmarini talbo saklaijagwi thangnai. Bwskangni Bidhan Sabha chongmario mungsa bwkhaktwibo bodolni samungo kebengya twikhe phasalo Rabindra Shatabarshiki Bhavanni hall number 2 o bodolni tangphangrokno twi kok salaimung panda songchajakha. Pandao kendroni montri Protima Bhumik, hasteni montri okra Doctor Manik Saha, kwcham montri okra Biplab Kumar Debno khobwi haste BJP ni kubuni adongrokbo manjakha. কি কি বিষয়ে থাকবে এখানে, কি কি আলোচনা হবে, কারা থাকছে? 2023-এর ফেব্রুয়ারির যে নির্বাচন আমাদের, সেই নির্বাচনে ভারতীয় জনতা পার্টির কেন্দ্রীয় কমিটি থেকে আমাদেরকে নির্বাচনী প্রভারী দেওয়া হয়েছে মাননীয় মহেন্দ্র সিংজি এবং আমাদের নর্থ ইস্টের কোঅর্ডিনেটর সম্বিত পাত্রাজি ও ডক্টর সম্বিত পাত্রাজি এসছেন। আগামী নির্বাচনে আমাদের যে করণীয় এবং আমরা যে সুশাসন একটা যাত্রা শুরু করেছি এবং প্রত্যেকটা পঞ্চায়েত থেকে প্রত্যেকটা স্তরে মানুষের জন্য যে প্রধানমন্ত্রী আবাস যোজনা থেকে স্বচ্ছ ভারতের শৌচালয় থেকে শুরু করে উজ্জ্বলা যোজনা, গ্যাসের কানেকশন, রাস্তাঘাট, ব্রিজ থেকে শুরু করে আপনার বিদ্যুতের ব্যবস্থা, 5 কেজি করে চাল, প্রত্যেকটা জায়গায় কিছু না কিছু কাজ করেছে। কিষাণ সম্মান নিধি গত 4 দিন আগে আপনারা দেখেছেন 2,31,535 জনকে কৃষক সম্মান নিধি দেওয়া হয়েছে। সবগুলো বিষয়কে একটা রিপোর্ট কার্ড তৈরি করে প্রত্যেকটা মণ্ডল ভিত্তিক মানুষের কাছে পৌঁছানোর জন্য আজকের যে রণকৌশল, সেটা আজকে আলোচনা হবে। সবাইকে কাজ বুঝিয়ে দেওয়া হবে এবং তারা আজকে থেকে কাজ তো প্রতি মুহূর্তে আমরা করছি। আমরা কিন্তু কোনো সিজনাল পলিটিক্স নয়, আমরা প্রত্যেকটা সময় মানুষের সঙ্গে রয়েছি এবং সংগঠিতভাবে এবং সেই রিপোর্ট কার্ড নিয়ে যাতে আমরা মানুষের কাছে পৌঁছতে পারি, সেটাই আজকের আলোচনার মুখ্য বিষয়। আচ্ছা, 27